여러분, 한 번의 골절이 평생의 고통을 부를 수 있다는 사실을 알고 계셨나요? 특히 나이가 들수록 조심해야 할 골다공증성 척추 압박 골절. 넘어지지도 않았는데 재채기 한 번 했을 뿐인데 척추뼈가 푹 꺼지는 일이 실제로 일어날 수 있습니다. 오늘은 이 골절이 왜 위험한지, 어떻게 예방하고 치료해야 하는지를 차근차근 알려드리겠습니다. 사고도 없었는데 갑자기 허리가 뚝 하고 너무 아파요, 이렇게 말씀하시면서 병원에 오시는 분들이 있습니다. 이것이 바로 골다공증성 척추 압박골절입니다. 뼛속이 비워지듯이 약해진 상태에서 아주 작은 충격에도 척추뼈가 내려앉거나 찌그러지면서 생기는 골절입니다. 무거운 것을 들거나 침대에서 일어나는 작은 움직임, 심지어 기침이나 재채기 같은 작은 동작에도 골절이 발생할 수 있습니다. 이 골절의 특징은 다음과 같습니다. 주로 60세 이상 고령층에서 발생하고 외상이 없어도 생길 수가 있습니다. 초기엔 통증이 약하거나 아예 없는 경우도 있지만 시간이 지나면 자세 변형, 통증 악화, 활동 제한을 동반합니다. 그리고 한번 골절되면 주변 뼈가 연쇄적으로 무너질 수 있습니다. 즉, 첫 골절이 두 번째 골절을 부르고 이게 반복되면서 몸 전체 균형이 무너지게 됩니다. 가장 먼저 해야 할 일은 냉찜질입니다. 허리를 삐끗한 직후에는 냉찜질이 최우선입니다. 손상된 부위에 열과 붓기가 생기므로 얼음찜질로 혈관을 수축시키고 붓기를 가라앉혀야 회복이 빨라집니다. 냉찜질은 혈관을 조여주고 손상된 조직의 염증을 줄여줍니다. 얼음팩은 천으로 감싸 사용하고 하루 2번 내지 3번, 한 번에 15분에서 20분 이내로 시행하시면 좋습니다. 그렇다면 온찜질은 언제부터 해야 할까요? 온찜질은 삐끗하고 2-3일 후에 붓기가 완전히 가라앉은 다음 하시면 좋습니다. 이때 혈류를 촉진해서 손상된 조직의 회복을 도와주는 데 효과적입니다. 시기를 잘못 맞추면 오히려 통증이 심해질 수 있으니 주의하시기 바랍니다. 허리를 삐끗하면 쉬는 게 제일이지만 어디서 어떻게 쉬느냐에 따라 회복 속도가 달라집니다. 허리가 처지면서 통증이 더 심해질 수 있기 때문에 너무 푹신한 침대는 금물입니다. 맨바닥에 이불을 깔고 눕는 것이 가장 안정적입니다. 그리고 천장을 보고 누울 때는 무릎 아래에 베개를 받치시는 게 좋습니다. 이렇게 하면 허리에 가해지는 압력이 자연스럽게 줄어들기 때문입니다. 통증이 지속된다면 진통소염제 복용도 고려해 볼 수 있습니다. 염증을 줄이고 회복을 빠르게 도와주는 작용을 하기 때문입니다. 하지만 통증이 좀 줄었다고 해서 갑자기 허리를 펴거나 돌리는 스트레칭은 절대 금물입니다. 회복 중에 허리를 과다하게 움직이면 염좌가 재발하거나 더 심해질 수 있습니다. 같은 맥락에서 사우나나 뜨거운 찜질도 피해야 합니다. 몸이 풀리는 것 같지만 실제로는 염증을 더 악화시킬 수 있습니다. 허리가 부러졌다는 말을 들으면 이제 수술해야 하나 하고 걱정을 많이 하시죠? 하지만 무조건 정답이 아닙니다. 골다공증성 척추 압박골절은 조기에 발견하고 올바른 비수술적 치료를 시행하면 수술 없이도 충분히 회복할 수 있습니다. 그렇다면 골다공증성 척추 압박골절을 치료할 수 있는 비수술 치료는 무엇이 있을까요? 첫 번째, 통증 조절로 신경을 차단하는 신경차단 주사, 약물 치료, 보조기 착용 등을 시행해 볼 수 있습니다. 초기 통증을 안정적으로 잡아주는 것이 가장 우선입니다. 둘째, 도수치료 및 물리치료를 시행해 볼 수 있습니다. 척추 주변 근육을 강화시키고 자세의 균형을 되찾는 데 중점을 두는 치료입니다. 세 번째는 체외충격파 치료입니다. 뼈 주변 조직의 재생을 유도하고 통증 신호를 차단해서 회복을 돕는 비수술적 방법입니다. 특히 수술이 부담스러운 고령자에게 아주 효과적인 치료 방법입니다. 척추 압박골절 의심 증상이 있다면 혼자 판단하지 마시고 가장 먼저 비수술 중점 치료 병원을 찾아서 정확한 진단부터 받아보시는 것이 가장 현명한 방법입니다. 만약 골절이 발생했다면 비수술로도 회복할 수 있다는 사실 꼭 기억하시기 바랍니다. 저희 찬빛병원은 수술 없이 척추를 회복시키는 데 집중하는 비수술 중심 전문 병원입니다. 비수술 치료에 대해 궁금하신 점이 있다면 저희 병원을 찾아주시고요. 전화 주시거나 영상에 댓글 남겨주셔도 저희가 친절하게 설명드리겠습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 부탁드리고요. 여러분들께 도움이 되는 유익한 영상으로 다시 찾아뵙겠습니다. 통증이 사라지는 그날까지 찬빛병원은 여러분과 함께 하겠습니다.